చదువుతున్నాను. దేవా, నీ కృప చొప్పున నన్ను కరుణింపు. నీ వాత్సల్య బహుళము చొప్పున నా అతిక్రమములు తెరిచివేయము. నన్ను పవిత్రపరచుము. నా అతిక్రమములు నాకు తెలిసే ఉన్నవి. నా పాపం ఎన్నప్పుడు నా ఎదుట ఉన్నది. ఆజ్ఞించినప్పుడు నీవు నీతిమంతులుగా ఆగపడదు, తీర్పు తీసినప్పుడు నిర్మలుడుగా ఆగపడదు. నేను పాపంలో పుట్టిన వాడను, పాపంలోనే నా తల్లి నన్ను గర్భములో ధరించాను. నీవు అంతరంగంలో సత్యము కోరుచున్నావు, ఆంతరికను నాకు జ్ఞానము తెలియజేయదు. నేను పవిత్రుడు అన్నట్లు ఇష్టంతో నా పాపము పరిహరింపును. హిమము కంటేను నేను తెల్లగా నుండినట్లు నీవు నన్ను కడుగును. సంతోషములు నాకు వినిపింపము, అప్పుడు నీ విరిచిన ఎముకలు హర్షించును. నా పాపములకు విముఖుడవు కమ్ము, నా దోషములన్నిటినీ తుడిచివేయము. దేవా, నా యందు శుద్ధ హృదయం కలుగజేయము, నా అంతరంగములు స్థిరమైన మనస్సును నూతనముగా పుట్టించుము. నీ సన్నిధిలో నుండి నన్ను త్రోసివేయకము, నీ పరిశుద్ధాత్మను నా యొద్ద నుండి తీసివేయకము. నీ రక్షణానందము నాకు మరలా పుట్టుచుము, సమ్మతి గల మనస్సు కలుగజేసి నన్ను దృఢపరచుము. అప్పుడు అతిక్రమము చేయువారికి నీ త్రోవలను బోధించదను, పాపులను నీ తట్టు తిరుగుదురు. దేవా, నా రక్షణకర్తయ్యకు దేవా, రక్తాపరాధముల నుండి నన్ను విడిపింపుము. అప్పుడు నా నాలుక నీ నీతిని గూర్చి ఉత్సాహ గానము చేయను. ప్రభువా, నా నోరు నీ స్థుతిని ప్రచురపరచునట్లు నా పేరులోనే తెరువుము. నీవు బలిని కోరువాడు కావు, కోరిన ఎడల నేను అర్పించదును. దహన బలి నీకు ఇష్టమైనది కాదు. విరిగిన మనసే దేవునికి ఇష్టమైన బలులు. దేవా, విరిగినడిగిన హృదయమును నీవు అలక్ష్యము చేయవు. యెరూషలేము యొక్క గోడలను కట్టించుము. లాస్ట్ అందరం కలిసి చదువుకున్నాం. అప్పుడు నీ నియుక్తమైన బలులను, దహన బలులను, సర్వభౌమములను నీకు అంగీకృతములగును. అప్పుడు జనులు నీ బలిపీఠం మీద గోడలను నిర్మించెదరు. ఆమేన్.